মহিলা অকলে পর্দা কিতা করতা? লে বেটিন্তর তো পর্দার কুনু দরকার নাই, খালি মেসাব দেখলে কল্লা লুকাইলে অইবো। মাতইন না। মেসাব মৌলবী দেখলে খালি কল্লা লুকাইলে অইবো, আর গায়ে হলুদো গেলে দিলাও খুলিয়া। দেও, খুলিয়া দিলাও গো মাই, দেও। আল্লায় অলা আগুয়াইছইন গো, সোনা অকল তুমাতানরে গো। দেও। তেড়া, এরদায় বেটিন্তর মূলটাউ অইলো তেড়া। নায়, আপনারা গাউর বেটিন আরবার বালা। বেটিন্তর মৌরসি অইলো তেড়ার দরামি। দেখইন জানো দুনিয়ার বালা চলবো বেটি। আখতা এখান যুদি একজরা কানা করি কইতা পারইন, যেমনে তেড়া অইবো চাচা, আস্তা রাইত গাইয়া গিদি মাঞ্জিলেও সুজা অইতো না। তাইর বাপর মুড়ি। অউ জাতর বেজাতি কি। তবে আপনারা গাউর বেটিন হুনছি খুব বালা। মাত বুঝরা নি? যে আল্লায় দিছে সারা স্টিল আলমিরা, সারা শোকেস গাঞ্জা বেটির কাপড়। কিন্তু জামাইর সামনে ফিন্দে ফারা তেনা চালি লাগাইল। তাইর কপালো আর কাপড় নাই গর। তুম্বা ফুলাইয়া ঘরো বইবো। বেটাগু আস্তা দিন গিয়া তান ডিসপ্লেখান দেখিয়া খুশ অইতো। ই তার পাওর কিড়া আরো মগজো উঠি। আল্লাহর রসুলে কইছইন যে বেটিয়ে জামাইরে সৌন্দর্য দেখাইবো, বেটার সামনে যুদি সাজে, নেকি লেখা অইবো। বেটায় বউর মুখেদি চাইবো, সুন্দর লাগবো, নেকি লেখা অইবো। মহিলার আমলনামাত নেকি অইবো। মাতইন না? আমরা বেটিন উল্টা। 100গুর মাঝে 97.5গু পাইবায় জামাইর সামনে সৌন্দর্য দেখায় না। সৌন্দর্য দেখাইবার সময়ও তাই বেটির নাই। বাড়িত ফারা, তেনা, চালি লাগাইল, কানা, হখান ফিন্দিবো। আখতা যুদি হুনে খালি তাই তালইর গো ভাইর গায়ে হলুদ আর নাইলে বিয়া লাগছে, আর নাইলে ঈদর মার্কেটিং লাগছে, তখন চাচি স্টিল খুলে, স্প্রিং লাগাইল অখান বার করে। হউ অকলাইন নয়া খালাইন বার করিয়া বালা করি পালিশ মারবো। মারতে মারতে একেবারে ঠুট পালিশ, নাক পালিশ, চোখ পালিশ, কপাল পালিশ, কুমকুম লাগাইয়া যা আছে সারা মারিয়া বাপর বেটি বার অইছে বা, বব কাটিং চুল কত। মাতইন না? জুতা ইখান নাই রে, অখানো মুই বেড়া লাগছি। জুতা বেটাইন্তর জুতার তলা সমান, বেটিন্তরে কুন মরকিয়া পায় রে বা, ইগুর মুড়া দেড় আত উপরে কেনে রে? ও মুসলমান, হাছা কথা খান কও। বেটিন্তর একদিন চিন্তা করছইন নি, কারণ কিতা? আসইন না জানো খালি, আল্লাহর কসম দিয়া কইয়ার, আমি ইখান ছানিয়া পাইছি। শয়তানে বেটিন্তরে ইচ্ছা করি বেটিন্তরে বেটাইন্তর আকর্ষণ অইবার লাগি কমর দুলাই দুলাইয়া আটানি লুয়ায়। আর কমর দুলাই দুলাইয়া আটতে অইলে পাওর আঙ্গুল মাটিত আর উপর গালা কিলালা না কিতারে ভাই কয় ওগুর নাম? হে? কুরালা, কুরালা। ও কইছে, স্প্রিং লাগাইল। বউক্কা। আল্লাহ যেরা উবাইছইন, এরা তুমি বওয়াইয়া দেও। আর যুদি বইতা চাইন না, আল্লাহ তে পাও যেলা খাড়া আছে, অলা খাড়া রাখে জানো সারা জীবন। আর দলা অয় না যেন। এখনো সময় আছে, আল্লাহর দুয়াই দিয়া কইয়ার বই যাও ভাইয়া। আগুয়াই আগুয়াই বই যাউক্কা চাও, দোয়া করুন। মা বইন অকলরে কইয়ার গো, বেটাইন কুন্তরে পারলে চাও খাবাইয়া, ফামুম দিয়া ফাটাইয়া, মোর কথা বায় খিয়াল করো। ইয়াল্লাই যেহেতু ইনো মাহফিল টাঙ্গাইল অইছে, আর আমার বিষয় দেওয়া অইছে যে একটা বেটিন্তর বিষয়। বেটাইন যুদি বাড়িত থাকইন তে হুদাউর খানো অর্ডার দিবা, চা, কফি অতা লাগাও। বাবাইন্তরে বার করি দেও, আর নিরাই যায়, নমাজো কয়েকজন মহিলা এখান অইয়া আমার কথা নাই হুনো, লাভ অইতো পারে। যেরা খাড়া আছো বই যাও রে, আল্লাহর দুয়াই দিয়া কইয়ার বই যাও। এরা কিতা ভাই, এরা কুন দলর রে ভাই? বোমা ফাটাওরার দলর নি ভাই? ইয়া, মোটরসাইকেল খান আনছে ভাই, এন তোর তালাউলা মারিয়া আইছইন তুই। আর নাইলে আপনেও দুন্দ আসুন, আউন দিয়ে কাম লইলিব। এটা খুব খিয়াল করি। এটা যেরা খাড়া আছইন বই যাও কইয়া। ইয়া, মৌদি কিতা বা। বেটাইন্তর লাগি দাইমি ফরজ অইলো আটু তনে নাভি পর্যন্ত গুরিয়া রাখা। মাতউক্কা, গুরিয়া রাখা। পেশাবখানাত বইলেও গুরা থাকতো। পায়খানাত বইলেও গুরিয়া বইতা। আমরার মাঝে তো ইলাও মুসলমান আছে, গিয়া লঙ্গিরে কান্দর উপরে তুলিয়া বয়। হে তার বাপর ঘরর। মাতইন না। ইলা সাইনবোর্ড টাঙ্গা, একেবারে লঙ্গি কান্দর উপরে তুলিয়া। ইলা জুয়ান অকল আছে, এমন প্যান্ট পিন্দা হিকছে। আগর প্যান্ট ইগু উপরে মানষে পিনতো, নাভির উপরে বেল্ট উল্ট লাগাইয়া রশি উশি দি বান্ধিয়া থইতো। অখন ইলা ডিজাইন বার অইছে, ইগুরে তলেদি লামাইতে লামাইতে খালপারো লইয়া যার। কউক্কা আমি হাছা কইছি না মিছা? নাভির নিচে, 1 ইঞ্চি নিচে লাংবা, আল্লার কসম দিয়া কইলাম, কবিরা গুনার দায়ে দায়ী অইবা। আর কবিরা গুনার দায়ে দায়ী যেইন অইবা, তওবা না করা পর্যন্ত মাফ অইতো নায়, তুমার লাগি দুজখো আল্লায় রাখবো। অনো একটা পয়েন্ট মা বইন অকলে খিয়াল করার দরকার, মনো রাখার দরকার, বিশেষ করি যুবতী বইনাইন্তে, কলেজ স্কুল পড়ুয়া বইনাইন্তে আমার কথাখান হুনার দরকার। হজরতে হাওয়ারে আল্লায় শিক্ষা দিছইন, "হাওয়া, তুমারে আমি বানাইছি, তুমারে আমি জান্নাতি লেবাস পোশাক দিয়া পিন্দাইয়া বওয়াইয়া রাখছি, তুমি কল্লা নিচেদি দিয়া আদবর সহিত বই থাকিও, আগে বাড়িয়া তুমি চউখ টিপা টিপা মারিও না।" বুঝইন জানো? আগে বাড়িয়া তুমি মাতাত যাইও না। আদম আলাইহিস সালাম ঘুম তনে উঠিয়া যেমনে দেখছইন যে সুন্দর বেটি, কুনু মাত নাই, জিকানি নাই, সালাম আলকি কিচ্ছু নাই। চাইছইন গিয়াউ ধরিলতা। আল্লায় কইলা, "আদম, সাবধান।" ফিরছইন। কইন, "আল্লাহ, অত সুন্দর করি বানাইছো আর মোরে নিষেধ দিলে।" বলে, "বানাইছলাম করি, তুমারে অর্ডার দিল কে, তুমি ডাইরেক্ট গিয়া ধরিলে?" ও আদম, নিরাই থাকো, যদিও বানাইছি তুমার লাগি, কিন্তু এনরে পাইতে অইলে কিছু কষ্ট করতে অইবো। জুরে কইতে অইবো, সুবহানাল্লাহ। কিতা কষ্ট? এনরে পাইতে অইলে, হালালভাবে এনরে তুমার জীবনসঙ্গী পাইতে অইলে, এনরে যুদি তুমি সত্যিকার অর্থে তুমার জীবনসাথী বানাইতে অয়, তাইলে হালাল পন্থা অইলো একটা মোহরানা আদায় করতে অইবো। মোহরানা কিতা? আল্লায় ফরমাইন, "ও আদম, আমার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো 10 মর্তবা, মতান্তরে 20 মর্তবা দুরূদ শরীফ পড়িলে ই হাওয়া তুমার লাগি হালাল অইযিবা।" অউ পয়েন্টটা আমি কইছি মা বইন অকলরে মনো করতা। আমার বইন স্কুলো যার, কলেজো যার, মাদ্রাসাত যার, দুনিয়ার যে কুনু জাগাত যাউক, অসুবিধা নাই। বেটাইন্তর খাইছলত, বেটাইন বলতে আমিও তো বেটা, বেটাইন্তর খাইছলত অইলো সুন্দরী মেয়ে বা সুন্দরী রূপসী মহিলা দেখলে এমনিতেই তার জানো কিতা করবো, কান্দাত পাইতে চাইবো। ই সময় উচিত অইলো মা বইন যেইন আছইন, ইজ্জতি মহিলা যেইন আছইন, ই সময় তাইন কুনু কথাত সায় না দিয়া, তার কথার মাঝে জবাব না দিয়া, তার মুখা ফিল্ডিং মারার নিয়তে না চাইয়া, তাইন তান কল্লা তলেদি দিয়া তান কর্মস্থলে তাইন যাইতাগি। হাছা কথা কউক্কা, বর্তমানে আমরার বেশিরভাগ মহিলা অকল অলা নিরাই চিরাই আটিয়া যাইনগি, না 2-4 দিন কুনু গিয়া ইয়া করতনে একটু মিস কল দিলে ফিরিয়া চাইন? খালি চাইন নি না মোটামুটি আস্তে আস্তে সম্পর্ক গাঢ় অইযায়? মাত্তা নাই, উপরে পড়িযিবো করি। মাতউক্কা, অয়নি? কয়েকদিন বাদে অতা টেলিফোন আদান প্রদান অয়নি? চ্যাটিং, চ্যাটিং অয়নি? মাই গো, চ্যাটিং গো মাই। আমি পয়লা দিন হুনিয়া কইলাম, "চ্যাটিং কিতা?" এর বাদে একগে বুঝাইলো, কইলো, "হুজুর, অউ মোবাইল দিয়া একজনে আরকজনর লগে মাতার নাম অইলো চ্যাটিং।" হায় রে বা, অততা আল্লায় হিকাইছে আমরারে। আর আমার ভাইয়ে কিতা করে বুলে, ঘর তনে বারইবার সময় সেন্ট স্প্রে মারিয়া বার অয়। কেনে বুলে, কান্দাবায় ফুড়িন গেলে কইবা, "না বা বেটা ওয়া। কি জাত এস কি দিব দেখবায়।" মাতইন না। অলা করি স্প্রে উস্প্রে মারিয়া বার অয়। চুলরে খুব সুন্দর। দেখইন যেন এখনকুর চুলর ডিজাইন তো মাশাআল্লাহ ইলা বার অইছে। তিনো সাইড চাঁচিয়া, মাঝখানো চড়া আর চড়ির বাসা দিয়া। যে সুন্দর বাসা। আমরার খাইছলত অত ভালা অইছে। বেটিন অবায়দি একজরা সুন্দর সান্দর আটিয়া গেলে একবার চাইয়াও চউখ ফিরাই নিলা, নেউলর লাখান ফিরি ফিরি চায়। মাতউক্কা। তার বাপর মুড় যত বইল দেখবো, অত বইল চাইবো। না জানি নি হগ্গে একটা মিস কল মারে চউখ দি। ও ভাইয়াইন, হাছা কথা আন কও। মুসলমান সমাজো আইজকে পর্দার দরকার আছে নি না নাই?